गोविन्द नारायण महादेवा। शिवराम गोविन्द नारायण महादेवा। शिवराम गोविन्द नारायण महादेवा। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं హరిం నరహరిం రామం గోవిందం దధివామనం. సనాతన పద్ధతిలో ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, పుష్యమే నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర పుష్యమే నక్షత్రం, తర్వాత చంద్రగ్రహం, తర్వాత ఆశీర్వచనం. ఓం బృహస్పతి ప్రథమం జాయమానః తిష్యన్ నక్షత్రమిదం బభూవ శ్రేష్ఠో దేవానాం మృతరాసు జిష్ణుః దిశోర సర్వా అభయం నోऽस्तु తిష్యః పురస్తాదుతమధ్యతోరः బృహస్పతిర్నః పరిపాతు పశ్చాత్ బాధేతాం ద్వేషో అభయం గుణుతాం సువీర్యస్య పదయస్యామ బృహస్పతిర్వా రామయత బ్రహ్మవర్చసే స్యామితి స ఏతం బృహస్పతయే దిశ్యాయ వారం చరున్నయు తదో why సబ్రహ్మవర్చస్య భవతు బ్రహ్మవర్చసీ హవా భవతి య ఏతేన హవిషా యజతే యౌతేన దేవం వేద శ్రోత్రజహాతి బృహస్పతయే స్వాహా దిశ్యాయ స్వాహా బ్రహ్మవర్చసాయ స్వాహేతి. అధిదేవతా ప్రత్యధిదేవతా సహిత తిష్యం నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్తు. తథాస్తు. పుష్యమే నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్తు. తథాస్తు. చంద్రగ్రహం. ఓం ఆప్యాయ స్వసమేతు విశ్వతస్వామవృష్టియం భవావాజిస్య సంగతే అప్సు మే సోమో అప్రవీదంతర్విశ్వ విశ్వాని భేషజా అగ్నించ విశ్వశంభవమాపశ్చ విశ్వమేజయే గౌరీమిమాయ త్రిపదే సాధుష్పదే అష్టాపదే నవపదే బభూషి సహస్రాక్షరా పరమేభ్యోమన్. అధిదేవతా ప్రత్యధిదేవతా సహిత చంద్రగ్రహానుగ్రహ సిద్ధిరస్తు. తథాస్తు. ఓం నమః శంభవే శంభవే నమో నమః శంభవే చ శంభవే నమో నమః శంభవే చ శంభవే చ శంభవే శంభవే చ మయో భవే మయో భవే భవే చ శంభవే శంభవే చ మయో భవే శంభవ ఇతి శంభవే చ మయో భవే మయో భవే చ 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 మయో భవే మయో భవే చ నమో నమశ్చ మయో భవే మయో భవే చ నమః మయో భవ ఇతి మయా భవే చ నమో నమశ్చ చ నమః శంకరాయ శంకరాయ నమశ్చ నమః శంకరాయ నమః శంకరాయ శంకరాయ నమో నమః శంకరాయ చ శంకరాయ నమో నమః శంకరాయ చ శంకరాయ చ శంకరాయ శంకరాయ చ మయస్కరాయ మయస్కరాయ చ శంకరాయ శంకరాయ చ మయస్కరాయ శంకరాయేతి శంకరాయ చ మయస్కరాయ మయస్కరాయ చ మయస్కరాయ చ మయస్కరాయ చ మయస్కరాయ చ మయస్కరాయ చ మయస్కరాయ మయస్కరాయ చ నమో నమశ్చ మయస్కరాయ మయస్కరాయ చ నమః మయస్కరాయేతి మయస్కరాయ చ నమో నమశ్చ చ నమః శివాయ శివాయ నమశ్చ నమః శివాయ నమః శివాయ శివాయ నమో నమః శివాయ చ శివాయ నమో నమః శివాయ చ శివాయ చ శివాయ శివాయ చ శివతరాయ శివతరాయ చ శివాయ శివాయ చ శివతరాయ చ శివతరాయ శివతరాయ చ శివతరాయ చ శివతరాయ చ శివతరాయ చ. शिवतराय च शिवतराय शिवतराय च नमश्च शिवतराय शिवतराय च नमः। शिवतरायेति शिवतराय च नमो नमश्च नमस्तीर्थाय तीर्थाय नमश्च नमस्तीर्थाय। अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि। शतमानं भवति हृदाय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। अधिदेवता प्रत्यधिदेवता सहिता पुष्यमे नक्षत्राधिष्ठानदेवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहिता चंद्रग्रहानुग्रहेण शारदा चंद्रमौलेश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण यज्ञेश्वरानुग्रहेण च समस्त भक्तजनानां सकुटुम्बानां सबान्धवानां सपरिवाराणां क्षेमस्थैर्यधैर्यवीर्यविद्याभयाय ऐश्वर्याभिवृद्धिरस्तु। तथास्तु। देशोऽयं निरुपद्रवोऽस्तु। तथास्तु। विश्वस्य कल्याणमस्तु। तथास्तु। सर्वे जनाः सुखिनो भवन्तु। तथास्तु। सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। तथास्तु। भारतसैनिकानां सैनिकमार्गप्रवर्तकानां च वीर्यवत्तरत्वसिद्धिरस्तु। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। शिवराम गोविन्द नारायण महादेवा। शिवराम गोविन्द नारायण महादेवा। शिवराम गोविन्द।